स्टूडेंट्स वेलकम टू टीएस जीजेसी ऑनलाइन डिजिटल क्लासेस। आई शिवकुमार गवर्नमेंट जूनियर कॉलेज को एजुकेशन वर्किंग एट जेटचेला। नाउ आई विल टीच द कोर्स कंस्ट्रक्शन टेक्नोलॉजी। टुडे वी विल लर्न द सब्जेक्ट हाईवे कंस्ट्रक्शन मैनेजमेंट सीटी सेकंड ईयर पेपर 3 Unit number 1. The unit 1 is Introduction of Highway Engineering. In this subject, we will be learning the following contents. That is, the first one is Introduction of Highway Engineering, Importance of Transportation Engineering, Classification of Roads, Cross section of Road Structure, Traffic Lane Width, Camber, gradient, super elevation, and its necessity. The first, introduction of highway engineering. Transportation is the movement of people or goods from one place to another. Transportation is important since it enables to trade between the people, which it then establishes civilizations. The transportation system comprises of highways or roadways, railways, waterways, and airways. Roadways includes highways, city roads, village roads, feeder roads, and ghat roads. Roadways provide the maximum service to one and all. It is possible to provide door-to-door services only by the road. Ante manaku highway engineering yokka mukhya uddesham entante desham yokka maulika vasulu samakurchutalo transportation okati. Idi desham yokka economical, industrial, social, and cultural development నకు సహాయపడుతుంది. దేశం నందలి ఏ ప్రదేశంలోనైనా కూడా ఎకనామికల్ డెవలప్మెంట్ కొరకు ట్రాన్స్పోర్టేషన్ చాలా ముఖ్యము. ఫుడ్, క్లాతింగ్, ఇండస్ట్రియల్ ప్రొడక్ట్స్, మెడిసిన్స్ మొదలైనవి కొనుగోలు చేయవలనన్న, అమ్మకము చేయవలనన్న ప్రొడక్షన్ ప్లేస్ నుండి డిస్ట్రిబ్యూషన్ ప్లేస్ వరకు ట్రాన్స్పోర్టేషన్ యొక్క అవసరం చాలా ఉన్నది. ఇది టూరిజం డెవలప్మెంట్కు కూడా సహాయకారిగా ఉంటుంది. ద మోడ్స్ ఆఫ్ ట్రాన్స్పోర్టేషన్ అంటే వివిధ రకాలైనటువంటి ట్రాన్స్పోర్టేషన్స్ మనకు ముఖ్యంగా నాలుగు రకాలు ఉన్నాయి. ఒకటోది రోడ్వేస్, రెండవది వాటర్వేస్, మూడవది ఎయిర్వేస్, ద ఫోర్త్ వన్ ఈజ్ రైల్వేస్. ఇంపార్టెన్స్ ఆఫ్ ట్రాన్స్పోర్టేషన్ ఇంజనీరింగ్. ట్రాన్స్పోర్టేషన్ ఈజ్ వన్ ఆఫ్ ద ఇన్ఫ్రాస్ట్రక్చర్ ఆఫ్ కంట్రీ. ట్రాన్స్పోర్టేషన్ హెల్ప్స్ ఇన్ ఎకనామికల్, ఇండస్ట్రియల్, సోషల్ అండ్ కల్చరల్ డెవలప్మెంట్ ఆఫ్ కంట్రీ. ట్రాన్స్పోర్టేషన్ ఈజ్ వెరీ ఇంపార్టెంట్ ఫర్ ద ఎకనామికల్ డెవలప్మెంట్ ఆఫ్ ఎనీ రీజన్ సిన్స్ కమోడిటీస్ ప్రొడ్యూస్డ్ లైక్ ఫుడ్, క్లాతింగ్, ఇండస్ట్రియల్ ప్రొడక్ట్స్, మెడిసిన్స్ నీడ్స్ ట్రాన్స్పోర్టేషన్ ఎట్ ఆల్ స్టేజెస్ ఫ్రమ్ ప్రొడక్షన్ టు డిస్ట్రిబ్యూషన్. ఇట్ ఆల్సో ఎసెన్షియల్ for strategic movement in emergency for the defense of country and maintain the better law and order. Transportation is also helps in tourism development. Classification of roads. The classification of roads depending on weather. On that, first one is all weather roads, second one is fair weather roads.
Classification based on the carriageway. The first one is paved roads. Second one is unpaved roads. Third one is the roads based on the traffic volume. The second classification. Classification roads as per IRC. First one is national highways. Second one is state highways. Third one is major district roads. Fourth one is other district roads. Fifth one is village roads. Classification of roads అనేది వివిధ రకాలుగా వర్గీకరించడం జరిగినది. దానిలో వాతావరణకు అనుకూలంగా మొదటిది అన్ని పరిసరాలలో నిర్మించే రోడ్స్, రెండవది ఫెయిర్ వెదర్ రోడ్స్. వర్గీకరణ దాని యొక్క క్యారేజ్ వేని బట్టి ఫస్ట్ వన్ పేవ్డ్ రోడ్స్, రెండవది అన్పేవ్డ్ రోడ్స్, థర్డ్ వన్ ద రోడ్స్ బేస్డ్ ఆన్ ద ట్రాఫిక్ వాల్యూమ్. రెండవ వర్గీకరణ అకార్డింగ్ టు ఐఆర్సి ఇండియన్ రోడ్ కాంగ్రెస్ ప్రకారంగా మనకి మొదటిది నేషనల్ హైవేస్, రెండవది స్టేట్ హైవేస్, మూడవది మేజర్ డిస్టిక్ రోడ్స్, నాలుగవది అదర్ డిస్టిక్ రోడ్స్, ఐదవది విలేజ్ రోడ్స్. ఇప్పుడు వాటి గురించి క్లుప్తంగా మనము నెక్స్ట్ స్లైడ్లో చదువుకుందాం. ఫస్ట్ వన్ ఈజ్ ద నేషనల్ హైవేస్. దిస్ ఆర్ ద మెయిన్ హైవేస్ విచ్ కనెక్ట్ ద పార్ట్స్ ఫారెన్ హైవేస్ క్యాపిటల్ సిటీస్ ఆఫ్ లార్జ్ స్టేట్స్ అండ్ లార్జ్ ఇండస్ట్రియల్స్ అండ్ టూరిస్ట్ సెంటర్స్ ఇంక్లూడింగ్ ద రోడ్స్. Of military importance. Second one is state highways. These are the important roads of the state. The state highways contacts the national highway of adjacent state, district headquarters and important cities within the state. The third one, major district roads. These are the important roads within a district serving the areas of production and market and connecting the main highways of a district. మొదటిగా నేషనల్ హైవే. నేషనల్ హైవే మనకి ముఖ్యమైన ఓడరేవులు, ముఖ్యమైన పట్టణాలు, పెద్ద రాష్ట్రాలు, పెద్ద పెద్ద కర్మాగారాలను కలుపునటువంటి రోడ్లు. వీటిని సెంట్రల్ గవర్నమెంట్ ఫైనాన్స్ నుండి మనకు నిర్మించబడడం జరుగుతుంది. ప్రతి నేషనల్ హైవేకు ఒక నంబర్ అంటూ ఇవ్వడం జరుగుతుంది. ఉదాహరణకు విజయవాడ నుండి పూణే వరకు నిర్మించిన రోడ్ను మనం నేషనల్ హైవే 9 గాను గుర్తిస్తాము. అదేవిధంగా నాగపూర్ నుండి హైదరాబాద్ వరకు, హైదరాబాద్ నుంచి బెంగళూరు రోడ్ను మనము నేషనల్ హైవే 7గా గుర్తిస్తాము. రెండవది స్టేట్ హైవే. ఇవి రాష్ట్రంలో ఉండేటటువంటి ముఖ్యమైనటువంటి రోడ్లు. ఇవి జాతీయ రహదారులు మరియు ఇతర జిల్లాల నుండి కలిపినటువంటి రహదారులు. వీటిని మనం స్టేట్ హైవేస్ అని అంటాము. ఈ రోడ్లను రాష్ట్ర ప్రభుత్వ ఫైనాన్స్ నుండి నిర్మాణము చేయడం జరుగుతుంది. మూడవది మేజర్ డిస్టిక్ రోడ్స్. ఇవి జిల్లాల యందు ఉండే ముఖ్యమైన రోడ్లు. జిల్లాల నుండి తయారైన ఉత్పత్తులను ఇతర జిల్లాలకు రవాణా చేయుటకై మరియు ముఖ్యమైన మార్కెట్ సెంటర్లకు కల్పబడిన రోడ్లను మేజర్ డిస్టిక్ రోడ్స్ అని అంటారు. ద నెక్స్ట్ ఫోర్త్ వన్ ఈజ్ అదర్ డిస్టిక్ రోడ్స్. The other district roads are the roads serving the rural areas of production and connects them with the market centers, talukas, headquarters and the other main roads. The fifth one is village roads. These are the roads connecting the villages or group of villages with each other to the nearest road of a higher category. మనకు నాలుగవది
అదర్ డిస్టిక్ రోడ్స్ అన్నాము. ఈ అదర్ డిస్టిక్ రోడ్స్ అనగా నగరముల యందు జగరపాడ్ ఉత్పత్తులను తాలూకా హెడ్ క్వార్టర్స్ మరియు మార్కెట్ సెంటర్లకు కలపబడిన రోడ్లను మనము అదర్ డిస్టిక్ రోడ్స్ అని అంటాము. ఐదవది విలేజ్ రోడ్స్. ఇవి గ్రామాలు లేదా చిన్న చిన్న గ్రామాల నుండి దగ్గరలో ఉండే హయ్యర్ కేటగిరీ రోడ్లను కలపనటువంటి రోడ్లను మనము విలేజ్ రోడ్స్ అని అంటాము. ద మోడిఫైడ్ క్లాసిఫికేషన్ ఆఫ్ ద రోడ్ సిస్టమ్. ద రోడ్స్ ఇన్ ది కంట్రీ ఆర్ నౌ క్లాసిఫైడ్ ఇన్ టు ద 3 క్లాసెస్. ద ఫస్ట్ వన్ ఈస్ ప్రైమరీ సిస్టమ్, సెకండ్ వన్ ఈస్ సెకండరీ సిస్టమ్, థర్డ్ వన్ ఈస్ టెరిటరీ సిస్టమ్. ద ప్రైమరీ సిస్టమ్ కన్సిస్ట్ ఆఫ్ ద 2 కేటగిరీస్. ద ఫస్ట్ వన్ ఈస్ ఎక్స్ప్రెస్ వేస్ అండ్ సెకండ్ వన్ ఈస్ నేషనల్ హైవేస్. అగైన్ ద సెకండరీ సిస్టమ్ కన్సిస్ట్స్ ఆఫ్ 2 టైప్స్. దట్ ఈస్ ద వన్ స్టేట్ హైవేస్, సెకండ్ వన్ ఈజ్ మేజర్ డిస్టిక్ రోడ్స్. ద టెరిటరీ సిస్టమ్ అగైన్ కన్సిస్ట్ ఆఫ్ 2 టైప్స్. దట్ ఈస్ ద వన్ అదర్ డిస్టిక్ రోడ్స్ అండ్ ద సెకండ్ వన్ ఈజ్ విలేజ్ రోడ్స్. నౌ వీ విల్ బి గో ఫార్ ద క్రాస్ సెక్షన్ ఆఫ్ ఎ రోడ్ స్ట్రక్చర్. నౌ వీ కెన్ బి సీ ద ఫిగర్ హౌ ద రోడ్ స్ట్రక్చర్ ఈజ్ క్రాస్ సెక్షన్ డిఫరెంట్ types of names, where the first one is the roadway. It is constructed by the bituminous, tar and concrete, and the second one is the surface course and shoulder, solid line, base, bed, earth foundation, slope, ditch, embankment, subgrade, broken line, subbase, gang and base course. The ideal carriage ways of showing the figure how the bed is laid in the road. The foundation, we can be say the foundation of the road is at the base in the earth foundation. On that, the bed will becomes, apart from that, we will be put embankment. Over that, subgrade will be based. On that, the roadway will be the constructed. We can be see in the figure how the road is constructed. So we can be now detailedly learn about the subgrade. The subgrade is or a soil. Subgrade is a layer of natural soil prepared to receive the layers of the pavement placed over it. The subgrade should be sufficient strength so that the base are received and dispersed to the earth mass. The second one is subbase. Subbase or subbase course is a layer of a granular material placed on the subgrade, generally natural gravel. The boulder stones or bricks also may be used. The base course. Base course is a layer immediately under the bearing is a course. It is an important structure part of the road. It should be strong enough to bear the loads of the traffic. The bearing course. Bearing course is the topmost layer of the road, which is direct contact with the traffic. The purpose of the bearing course is to give the dense, smooth riding surface. It resists the pressure exerted by the tires and takes up wear and tear due to the traffic. Subbase ante manaki subgrade pai unchina granular material nu
మనం సబ్ బేస్ కోర్స్ అని అంటాము. బేస్ కోర్స్ అంటే టాపిక్నకు కాంటాక్ట్ అయినటువంటి బేరింగ్ కోర్స్పై ఉన్న టాప్ మోస్ట్ లేయర్ను మనము బేస్ కోర్స్ అని అంటాము. ఇది టైర్ల ప్రెజర్ నుండి వచ్చే వేర్ అండ్ టియర్ను రిజిస్ట్ చేసి అదేవిధంగా వాటర్ టైట్ లేయర్గా కూడా ఈ వాటర్ పెర్కొలేషన్ను మనము ప్రివెంట్ చేస్తుంది. ద నెక్స్ట్ ద విడ్త్ ఆఫ్ ద పేమెంట్. ద విడ్త్ ఆఫ్ ద పేమెంట్ ఆర్ ఏ క్యారేజ్ వే డిపెండ్స్ ఆన్ ద విడ్త్ ఆఫ్ ద ట్రాఫిక్ లైన్ అండ్ నంబర్ ఆఫ్ లైన్స్. ద క్యారేజ్ వే ఇంటెండెడ్ ఫర్ వన్ లైన్ ఆఫ్ ట్రాఫిక్ మూమెంట్ మే బి కాల్డ్ యాజ్ ఎ ట్రాఫిక్ లైన్. ద మ్యాక్సిమం పర్మిసిబుల్ విడ్త్ ఆఫ్ ఎ వెహికల్ ఈజ్ 2.44 meters అండ్ ద డిజైరబుల్ స్లైడ్ క్లియరెన్స్ ఫర్ ఎ సింగిల్ లైన్ ట్రాఫిక్ ఈజ్ 0.68 meters. దిస్ రిక్వైర్స్ మినిమం లేన్ విడ్త్ ఆఫ్ 3.75 meters ఫర్ ఎ సింగిల్ లైన్ రోడ్. హవెవర్ ద సైడ్ క్లియరెన్స్ రిక్వైర్డ్ ఈజ్ అబౌట్ 0.53 meters ఆన్ ఐదర్ సైడ్ ఆఫ్ 1.6 meters ఇన్ ద సెంటర్. షోల్డర్స్. షోల్డర్స్ ఆర్ ప్రొవైడెడ్ అలాంగ్ ద రోడ్ ఎడ్జ్ టు సర్వ్ యాజ్ ఎన్ ఎమర్జెన్సీ లైన్ ఫర్ వెహికల్స్ టు బి టేకన్ అవుట్ ఆఫ్ ద పేమెంట్. దీస్ ఆల్సో సర్వీస్ లైన్స్ విచ్ వెహికల్స్ దట్ హ్యావ్ బ్రోకెన్ డౌన్. ద మినిమమ్ షోల్డర్ విడ్త్ రికమెండెడ్ బై ద ఐఆర్సీ ఈజ్ 2.5 meters. విడ్త్ ఆఫ్ ద పేమెంట్ అనేది మనకి క్యారేజ్ వే యొక్క ట్రాఫిక్ లైన్ విడ్త్ని మనము విడ్త్ ఆఫ్ ద పేమెంట్ అని అంటాము. ఇది మనకి సింగిల్ లైన్కు 2.44 meters క్లియర్ సైట్ ఉండి 0.68 meters సైడ్ స్లోప్స్కు ఉంటుంది. అదేవిధంగా మినిమంగా 3.75 meters మరియు 1.06 meters మధ్యలో ఉంటుంది. నెక్స్ట్ షోల్డర్స్. షోల్డర్స్ అనగా రోడ్ యొక్క చివరలయందు పొడవుగా వాహనముల ఎమర్జెన్సీ లేనుగా పేమెంట్ నుండి ప్రక్కకు తీయుటకు ఏర్పాటు చేయబడిన దానిని మనము షోల్డర్ అని అంటాము. షోల్డర్ యొక్క వెడల్పు ఐఆర్సీ రికమెండెడ్ ప్రకారంగా 2.5 meters ఉండాలి. నౌ లెట్ అస్ సీ ఫర్ ద రోడ్ విడ్త్ ఫర్ ద డిఫరెంట్ క్లాసిఫికేషన్ ఆఫ్ ద రోడ్స్. హియర్ ఈజ్ ద టేబులర్ కాలమ్ ఈజ్ గివెన్. ఆన్ దట్ వీ కెన్ బి సీ ద ఫస్ట్ వన్ ద సీరియల్ నెంబర్, ద సెకండ్ వన్ ఈజ్ ద రోడ్ క్లాసిఫికేషన్స్ అండ్ ద రోడ్వే విడ్త్స్ ఫర్ ద సింగల్ లైన్ యాజ్ వెల్ యాజ్ మౌంటైన్ రోడ్స్. దెర్ ఆర్ టూ టైప్స్ ఆఫ్ ద రోడ్స్, ఆన్ ద ప్లెయిన్ రోడ్స్ యాజ్ వెల్ యాజ్ మౌంటైన్ రోడ్స్. ద ఫస్ట్ వన్ ఈజ్ ద నేషనల్ అండ్ స్టేట్ హైవేస్. ఆన్ దట్ ఏ సింగల్ లేన్ ఈజ్ ద విడ్త్ ఫర్ ద ప్లెయిన్ విల్ బి ది 12, ఫర్ ద మౌంటైన్స్ ఇట్ విల్ బి ది 6.25 meters. ఫర్ ద సేమ్ వన్ ఫర్ ద టూ లేన్స్ ఇట్ విల్ బి ది ప్లెయిన్ 12 meters, ఫర్ ద మౌంటైన్స్ ఇట్ విల్ బి ది 8.8 meters. సెకండ్ వన్ ఈజ్ ద మేజర్ డిస్ట్రిక్ట్ రోడ్స్. హియర్ ఆల్సో వీఆర్ హ్యావింగ్ ద టూ లైన్స్, ఫర్ ఎ సింగిల్ లైన్ ఫర్ ద ప్లెయిన్ రోడ్స్ ఇట్ విల్ బి ది 9 meters, ఫర్ ద మౌంటైన్ రోడ్స్ ఓన్లీ 4.75 meters. ఫర్ సెకండ్ వన్ ఈజ్ టూ లైన్ రోడ్స్, దట్ విల్ బి ది ఫర్ ప్లెయిన్ రోడ్స్ 9 meters, దేర్ విల్ బి ది నో టూ లైన్స్ ఇన్ ద మౌంటైన్స్. ద థర్డ్ వన్ ఈజ్ ద అదర్ డిస్ట్రిక్ట్ రోడ్స్. హియర్ ఈజ్ ఆల్సో వీఆర్ హ్యావింగ్ ద బౌత్ సింగిల్ లైన్ యాజ్ వెల్ యాజ్ టూ లైన్స్. ఫర్ సింగిల్ లైన్ ఇట్ విల్ బి ది ఫర్ ద ప్లెయిన్ రోడ్స్ 7.5 meters, ఫర్ ద మౌంటైన్ రోడ్స్ ఇట్ విల్ బి ది 4.75 meters. దిర్ విల్ బి నో టూ వే లెన్స్ ఫర్ ద మౌంటైన్స్, బట్ ఫర్ ద ప్లెయిన్ రోడ్స్ ఇట్ విల్ బి ది 9 meters. సో ద ఫోర్త్ వన్ ఈజ్ ద విలేజ్ రోడ్స్. ఓన్లీ సింగిల్ లైన్ విల్ బి దేర్, దెర్ విల్ బి నో
two ways. The single lane for the plain roads, it will be the 7.5 meters. For the mountains, it will be the 4 meters. So, ఇక్కడ మనకు నాకు క్లాసిఫికేషన్ రోడ్లలో రోడ్ల యొక్క వెడల్పు ఏ విధంగా ఉండాలి అనేది మనకు టేబుల్లో చూపించారు. అందులో 4 కేటగిరీలు ఉన్నాయి. ఈ 4 కేటగిరీలు కూడా సమతలంగా ఉండే రోడ్లు మరియు గుట్టలు లేదా కొండల ప్రాంతంలో నిర్మించే రోడ్లు, అంటే మౌంటైన్ అండ్ స్టీప్ టెరైన్ రోడ్స్ అన్నమాట. మొదటగా నేషనల్ హైవేలో సింగిల్ లేన్కు 12 మీటర్లు, అదే మనకు గుట్టలలో లేదా కొండలలో నిర్మించే రోడ్లకి 6.25 మీటర్స్ రోడ్ యొక్క వెడల్పు ఉండాలి. టూ లెన్స్ 12 మీటర్స్, మౌంటైన్లో 8.8 మీటర్స్. రెండవ కేటగిరీ మేజర్ డిస్టిక్ రోడ్స్, దీంట్లో సింగిల్ లేన్కు సమతలంగా ఉన్న రోడ్లకైతే 9 మీటర్లు, మౌంటైన్స్లలో నిర్మించే రోడ్లకి 4.75 మీటర్స్ వెడల్పుగా ఉండాలి. టూవే లెన్స్, ఈ టూవే లెన్స్లో మనకు ప్లెయిన్ రోడ్లో 9 మీటర్లు, ఇక్కడ మనకి గుట్టల్లో కానీ కొండల్లో కానీ టూ లేన్ రోడ్లు నిర్మించబడము. థర్డ్ వన్ అదర్ డిస్టిక్ రోడ్స్, ఇందులో సింగిల్ లేన్కు సమతలంగా ఉండే రోడ్లకు 7.5 మీటర్లు గాను మరియు మౌంటైన్లో నిర్మించే రోడ్ల యొక్క వెడల్పు 4.75 మీటర్స్ గాను ఉంటుంది. నెక్స్ట్ టూ లేన్ విడ్త్ సమతలంగా ఉండే రోడ్లకు 9 మీటర్లు గాను ఇక్కడ మౌంటైన్ రోడ్స్ నిర్మించడము జరగదు, అంటే టూ లేన్ ఉండవు అన్నమాట మెయింటైన్ మౌంటైన్ టాప్లలో. అండ్ ద విలేజ్ రోడ్స్, విలేజ్ రోడ్స్ సింగిల్ లేన్లో సమతలంగా ఉండే రోడ్ల యొక్క వెడల్పు 7.5 మీటర్లు గాను, కొండలందు గుట్టలయందు నిర్మించే రోడ్ల యొక్క వెడల్పు 4 మీటర్స్ గాను నిర్మించడం జరుగుతుంది. ఇది మనము పట్టికల్లో చూసుకుంటున్నాం. ద నెక్స్ట్ వన్ ఈజ్ ద ట్రాఫిక్ లేన్ విడ్త్. ఇన్ ది ట్రాఫిక్ లేన్ విడ్త్, ద ఐఆర్సీ స్పెసిఫికేషన్ ఆఫ్ ద క్యారేజ్ వే విడ్త్ విల్ బి ది గివెన్ ఇన్ ద టేబులర్ కాలమ్. దట్ ఇస్ ద సింగిల్ లేన్ 3.75 మీటర్స్, ఫర్ టూ లేన్స్ వితౌట్ క్యాబ్స్ 7 మీటర్స్, టూ లేన్ విత్ రైజ్డ్ కర్వ్స్ 7.5 మీటర్స్, ఇంటర్మీడియట్ క్యారేజ్ రేస్ట్ 5.5 మీటర్స్, దెన్ మల్టీ లేన్ ఇట్ విల్ బి ది 3.5 మీటర్స్. ఇన్ ద వీ కెన్ బి సీన్ ద ఫిగర్, ఫర్ ద సింగిల్ లేన్ ఇట్ విల్ బి క్లియర్లీ మెన్షన్డ్ సింగిల్ లేన్ 3.8 మీటర్స్ అండ్ ద డబుల్ లేన్ ఇట్ విల్ బి ది 7 మీటర్స్ అండ్ ద ఈచ్ సింగిల్ లేన్ విల్ బి ది గివెన్ ద క్లియర్లీ డైమెన్షన్స్ హియర్ గివెన్. మనము ఇక్కడ పట్టికలో చూపించిన విధంగా మనం క్యారేజ్ వే విడ్త్ని మనము నిర్ణయించడం జరిగింది ఐఆర్సీ ప్రకారంగా. సింగిల్ లేన్కు 3.75 మీటర్స్గా, డబుల్ లేన్కు 7 మీటర్లు గాను, మరియు డబుల్ లేనే విత్ కేర్బస్తో 7 మీటర్లు గాను, మరియు ఇంటర్మీడియట్ క్యారేజ్ వేస్కు 5.5 మీటర్ల వెడల్పు గాను, మల్టీ లేన్కు 3.5 మీటర్ల వెడల్పు గాను మనం నిర్ణయించడానికి ఐఆర్సీ వాళ్ళు రికమెండ్ చేస్తున్నారు. ద నెక్స్ట్ ఈజ్ ద క్యాంబర్. క్యాంబర్ ఈజ్ ద క్రాస్ స్లోప్ ప్రొవైడెడ్ టు రైజ్ ద మిడిల్ ఆఫ్ ద రోడ్ సర్ఫేస్ ఇన్ ద ట్రావర్స్ డైరెక్షన్ ఆఫ్ డ్రైన్ ఆఫ్ రెయిన్ వాటర్ ఫ్రమ్ ద రోడ్ సర్ఫేస్. ద క్యాంబర్ ఈజ్ గివెన్ ఏ పారాబోలిక్ ఆర్ ఏ ఎలిప్క్ ఆర్ ఏ స్ట్రైట్ స్లోప్ ఇన్ ది క్రాస్ సెక్షన్. వీ కెన్ బి సీ ఇన్ ద ఫాలోయింగ్ ఫిగర్స్, ద ఫస్ట్ వన్ ఈజ్ గివెన్ ఇన్ ద పారాబోలిక్, ద సెకండ్ వన్ ఈజ్ ఇన్ ద ఎలిప్టికల్, ద థర్డ్ వన్ ఈజ్ ఇన్ ద స్ట్రైట్ లైన్ షేప్. అంటే మనకి ఇక్కడ క్యాంబర్ అంటే ఏంటంటే, మనం క్యాంబర్ల రోడ్ హైవేస్లో వర్షం నుండి పడ్డ నీళ్లు సైడ్ స్లోపుకు పాకుతూ రోడ్ వెంబడి అలాగే ప్రయాణం చేయడానికి, అంటే వర్షం వచ్చినప్పుడు రోడ్లపైన నీళ్లు నిలబడకుండా చేయడానికి ఏర్పాటు చేయబడినటువంటి దాన్ని మనము క్యాంబర్ అని అంటాం. ఈ క్యాంబర్ని మనము సెంటర్ నుండి రెండు వైపులా, అంటే రోడ్డుకు కుడివైపులా ఎడం వైపులా ఒక ఆకారంలో నిర్మిస్తాం. ఈ ఆకారాలు ఏంటి అంటే పారాబోలిక్ ఆకారం, ఎలిప్స్ ఆకారం, లేకపోతే స్ట్రైట్ లైన్గా కూడా మనం దీన్ని నిర్మించుకోవడం జరుగుతుంది. అది మనం కింద చూపిన పటంలో చూపిన విధంగా ఉంటుంది. ద రికమెండెడ్ ఐఆర్సీ వాల్యూస్ ఆఫ్ క్యాంబర్ ఫర్ డిఫరెంట్ రోడ్స్, హియర్ ఇస్ ద గివెన్ ద
the serial number, type of the road surface, and the range of the camber in the areas heavy rainfall. Second one is low rainfall. So first one type is the cement concrete roads as a thick bituminous surface for the heavy rainfall, 1 in 50 or 2% is. In the low rainfall, it will be the 1 in 60 or 1.7% is. The second one is the bituminous surface. For the heavy rainfall, it will be the 1 in 40 or 2.5% is. In the low rainfall, it will be the 1 in 50 or 2% is. In the third type of the road, that is the waterborne macadam and gravel pavement. For the heavy rainfalls, it will be the 1 in 33 or 3% is. For the low rainfall, it will be the 1 in 40 or 2.5% is. The fourth category of the road is the earth road. For the heavy rainfall, it will be the 1 in 25 or 4% is. Whereas in the low rainfall, the slope will be given in 1 in 33 or 3% is. ఇక్కడ మనకు ఐఆర్సీ వాల్యూస్ ఇచ్చాడు క్యాంబర్ నిర్మించడానికి. వాటిలో 4 రకాలైనటువంటి రోడ్లు ఉన్నాయి. ఈ 4 రకాల రోడ్లు కూడా అధిక వర్షపాతం లేదా తక్కువ వర్షపాతం గల రోడ్లందు ఏ విధంగా స్లోప్ నిర్మించాలనేది మనము ఈ పట్టికలో చూస్తున్నాం. మొదటగా సిసి రోడ్లో అధిక వర్షపాతం గల దాంట్లో 1 in 50 అంటే ఒకటి హారిజాంటల్కు ఆ హైట్ 50 తీసుకుంటాం అన్నమాట, ఆర్ 2%. అదే తక్కువ వర్షపాతం గల రోడ్ల యందు 1 in 60 లేదా 1.7%. రెండవ వర్గీకరణ ప్రకారంగా మనకు బిట్యుమినస్ సర్ఫేస్ ఉంది. ఇందులో 1 in 40 లేదా 2.5% అధిక వర్షపాతం గల రోడ్ల యందు మరియు తక్కువ వర్షపాతం గల రోడ్ల యందు 1 in 50 లేదా 2% మనము తీసుకుంటాం. మూడవ కేటగిరీ వాటర్ బాండ్ మెకడం అండ్ గ్రావెల్ పేవ్మెంట్, అధిక వర్షపాతం గల రోడ్ల యందు 1 in 33 లేదా 3%, తక్కువ వర్షపాతం గల రోడ్ల యందు 1 in 40 లేదా 2.5%. ద ఫోర్త్ కేటగిరీస్ ఎర్త్ రోడ్స్, మట్టి రోడ్లు అన్నమాట. వీటిలో స్లోప్ మనము అధిక వర్షపాతం గల రోడ్లకు 1 in 40, 1 in 25 లేదా 4% స్లోప్గా నిర్మిస్తాం. అదే అతి తక్కువ వర్షపాతం గల రోడ్ల యందు స్లోప్ మనము 1 in 33 లేదా 3% నిర్మించుకుంటాం. ఇది మనకు ఐఆర్సీ చూపించినటువంటి క్యాంబర్ యొక్క స్లోప్స్ అన్నమాట. ద నెక్స్ట్ వన్ ఈజ్ ద గ్రేడియంట్. గ్రేడియంట్ ఈజ్ ద రేట్ ఆఫ్ ద రైస్ ఆర్ ఫాల్ అలాంగ్ ద లెంత్ ఆఫ్ ద రోడ్ విత్ రెస్పెక్ట్ టు ది హారిజాంటల్. ఇట్ ఈస్ ఎక్స్ప్రెస్డ్ యాజ్ రేషియో 1 in, దట్ ఈస్ 1 vertical unit టు ద n హారిజాంటల్ యూనిట్స్. ద టైప్స్ ఆఫ్ ద గ్రేడియంట్స్ ఆర్ ద ఫస్ట్ వన్ ఈజ్ రూలింగ్ గ్రేడియంట్, సెకండ్ వన్ ఈజ్ లిమిటింగ్ గ్రేడియంట్, థర్డ్ వన్ ఈజ్ ఎక్సెప్షనల్ గ్రేడియంట్, అండ్ ద లాస్ట్ వన్ ఈజ్ ద మినిమం గ్రేడియంట్. యూ కెన్ బి సీ ఇన్ ద ఫిగర్ హౌ ద మౌంటైన్స్ ఆర్ రోడ్స్ లైడ్ అకార్డింగ్ టు ద గ్రేడియంట్స్. గ్రేడియంట్స్ అంటే మనకు గుట్టలు లేదా కొండల ప్రాంతాలందు ఎక్కడానికి లేదా దిగడానికి ఆ గుట్ట చుట్టూ నిర్మించబడే రోడ్లు అన్నమాట. ఈ రోడ్లు మనకు 4 రకాలుగా ఉన్నాయి. మొదటిది రూలింగ్ గ్రేడియంట్, రెండవది లిమిటింగ్ గ్రేడియంట్, మూడవది ఎక్సెప్షనల్ గ్రేడియంట్, మరియు చివరిది మినిమం గ్రేడియంట్. ఇవి మనకు చిత్రంలో చూపించిన విధంగా రోడ్ల నిర్మాణం చేయడం జరుగుతుంది. ద నెక్స్ట్ ద డిఫరెంట్ టైప్స్ ఆఫ్ ద హైవే గ్రేడియంట్స్. ద ఫస్ట్ వన్ ఈజ్ రూలింగ్ గ్రేడియంట్. ఇట్ ఈస్ ద మ్యాక్సిమం గ్రేడియంట్. ద డిజైనర్ ఎయిమ్స్ టు ప్రొవైడ్ ఎ గ్రేడియంట్ విత్ ఇన్ ద రూలింగ్ గ్రేడియంట్. ఇట్ ఈజ్ ఆల్సో నోన్ యాజ్
design gradient. This depends on the terrain, the length of the grade, speed pulling power, the vehicle, and may be possible to provide the flat gradient also. But in hilly terrain, it is not economical, and sometimes it is not possible also. The IRC recommended rolling gradient values are 1 in 30 for the plain, and rolling terrain is 1 in 20. The second one is the limiting gradient. In hill radius, reduce the earthwork. Limiting gradient is to be adapted. Limiting gradient is the limit of the steepest gradient. The IRC has recommending gradient values of 1 in 20 for the plain, and rolling terrain is 1 in 50 for the mountains. ఇక్కడ మన గ్రేడియంట్ అంటే గ్రేడియంట్ వివిధ రకాలుగా చెప్పాము. మొదటిది రోలింగ్ గ్రేడియంట్ అన్నాం. ఇది మ్యాక్సిమం గ్రేడియంట్ కలిగి ఉంటుంది. దీన్ని డిజైన్ గ్రేడియంట్ అని కూడా అంటారు. దీనిని సెలెక్ట్ చేయటకు ఆ టెరెన్ టైప్ మరియు గ్రేడ్ యొక్క పొడవు, వాహనం యొక్క స్పీడ్ మరియు పుల్లింగ్ పవర్ మొదలగునవి పరిగణనలోకి తీసుకొని ఈ రోలింగ్ గ్రేడియంట్ని నిర్మిస్తారు. ఐఆర్సి ప్రకారంగా మనకు 1 in 30 ప్లెయిన్ రోలింగ్ టెరెన్, మరి 1 in 20 ఇన్ మౌంటైన్స్ టెరెన్స్ స్టీప్ టెరెన్గా ఐఆర్సి రికమెండ్ చేయబడడం జరిగింది. ద సెకండ్ వన్ ఈజ్ లిమిటింగ్ గ్రేడియంట్. ఇందులో మనకి లిమిటింగ్ గ్రేడియంట్లో ఐఆర్సి రికమెండేషన్ ప్రకారంగా 1 in 20 మరియు 1 in 50 ఫర్ ద మౌంటైన్స్ టెరెన్స్కు నిర్మించడం జరుగుతుంది. While we are going to the exceptional grading, exceptional grading is these gradients are the steeper than the limiting gradients which are provided in exceptional cases. They are used only in very difficult situations where they cannot be avoided. IRC recommended exceptional gradient values in 1 in 15 for the plains and 1 in 12 for the hills. And the next one is the minimum gradient. When the drainage of the road is to be affected by the means of the longitudinal ditches, as in wet sections or hill roads, a certain minimum longitudinal gradient is necessary for the efficient drainage. Exceptional gradients ante manaku limiting gradients kanna steeper ga gradient kaligina vaatini manamu exceptional gradient ani antamu. Veetini 1 in 15 ga ప్లెయిన్ గ్రేడియంట్స్ మరియు 1 in 12 హిల్లీ రోడ్స్ అందు ఐఆర్సి రికమెండ్ చేయడం జరిగింది. అదేవిధంగా మినిమం గ్రేడియంట్ అనగా మనకు రోడ్ డ్రైనేజ్ లాంగ్ టర్మ్ డిచెస్ వలన తడిగా ఉంటుంది. దీనికోసం మినిమం లాంగ్ టర్మ్ గ్రేడియంట్ ఉంచడం వలన రోడ్ డ్రైనేజ్ క్లియర్ అవుతుంది. ఈ మినిమం గ్రేడియంట్ను సైడ్ డ్రైన్ టైప్పై ఆధారపడి ఉంటుంది. ఇది మనకు ఐఆర్సి రికమెండేషన్ ప్రకారంగా నిర్మించడం జరుగుతుంది. ద నెక్స్ట్ వన్ ఈజ్ ద సూపర్ ఎలివేషన్. ద సూపర్ ఎలివేషన్ అండ్ ద నెసెసిటీ. సూపర్ ఎలివేషన్ ఈజ్ ద ట్రావర్స్ స్లోప్ ప్రొవైడెడ్ టు కౌంటరాక్ట్ ద ఎఫెక్ట్ ఆఫ్ ద సెంట్రిఫ్యూగల్ ఫోర్స్ ఆఫ్ ద అండ్ రెడ్యూస్ ద టెండెన్సీ ఆఫ్ ద వెహికల్ to overturn and skid laterally outwards by raising the pavements, the outer edge with respect to the inner edge. Super elevation represented by the letter E. In the figure we can be see the super elevation is constructed. On that super elevation we can be imagine there will be a vehicle. On that vehicle the centrifugal force is CG is acting towards the perpendicular to the horizontal distance, and it is denoted by the W, and the laterally pulling force is shown along the road surface represented by the letter P, so that the super elevation will be reduces the over tendency of the vehicle or skipping action lateral towards the rising pavement. So this is the super elevation. The next we can be see
the super elevation importance. The super elevation importance, the first one is, it is slow across the pavement surface and it is fully developed in the circular curve. Or super elevation, that is the banking, is the traverse slope provided at the horizontal curve to counteract the centrifugal force by raising the outer edge, the pavement with respect to the inner edge throughout the length of the horizontal curve. The super elevation is also helps the vehicle to overcome the centrifugal force on the curves on pavements, and the need of the super elevation on the road curves to ensure the safety against the skidding and overturning with the advent of the fast moving traffic. ఇక్కడ మనకు ఈ సూపర్ ఎలివేషన్ యొక్క ముఖ్య ఉద్దేశం ఏంటంటే కింద నిర్ణయం చూపించడం జరిగింది. ఎక్కడైతే వెహికల్స్ మనకు కరూస్లో టర్న్ అవుతుంటాయో అక్కడ ఓవర్ టర్నింగ్ కాకుండా అదేవిధంగా ఆ వెహికల్స్ స్కిప్ కాకుండా నిర్మించడానికి సూపర్ ఎలివేషన్ ఉపయోగపడుతుంది. ఈ సూపర్ ఎలివేషన్ మనం పాటించకపోతే వెహికల్స్ పైకి వెళ్ళే కొద్దీ స్లిప్ అయి వెనక్కి రావడం కానీ లేదా ఓవర్ టర్నింగ్లో క్రాస్ కావడం కానీ మనకు జరుగుతుంది. కాబట్టి మనం సూపర్ ఎలివేషన్ని ఆధారంగా చేసుకొని రోడ్ కర్వ్స్ యందు ఈ విధంగా నిర్మాణం చేయడం జరుగుతుంది. దెర్ఫోర్ ద సూపర్ ఎలివేషన్ ఈ ప్లస్ ఎఫ్ ఈజ్ ఈక్వల్స్ టు పి స్క్వేర్ బై జిఆర్, వేర్ ఈ ఈజ్ ఈక్వల్స్ టు రేట్ ఆఫ్ సూపర్ ఎలివేషన్ ఇన్ పర్సంటేజ్, V is velocity of the vehicle in meters per seconds, F is equals to the lateral friction factor, it is be taken a constant, its value is 0.15, then G is equals to acceleration due to gravity, it is also a constant, that's value is taken 9.81 meters per second square. R is equals to radius of circular curve, it will be in meters. If the velocity is known as kilometers per hour, then E plus F is equals to V square by 127 R. From this formula we can be evaluate the super elevation. The super elevation formula is E plus F is equals to V square divided by 127 R, where E is the rate of super elevation, it is represented by the percentage, where F is the lateral friction factor, it is a common one, it is a constant value, where V is the viscosity of the vehicle, it will be represented in meters per seconds, whereas R is the radius of circular curve, it is represented in meters. The sum of the examples of the super elevations are, we can be seen in the next slide. In the highways, according to the curves, how the super elevation will be reduces the overturning of the vehicles and skipping action from the road. So these are the two types of the along as well as the trains in the curves, how they will be turned is also be shown in the figure. So there will be no accidents will be the occurs by providing the super elevations, and there will be no any skipping actions on the roads or the trains. So some of the super elevation examples we have been seen in the figure 1 and the highways as well as the curves in the civil engineering field, how the super elevations are will be laid in the figures we can be see. So this will be the ends of the chapter. In this chapter, the important questions for the students is noted. The first one is, explain the importance of the traffic engineering. The second one is, explain IRC classification of the roads. Third one is, what is gradient?
explain the classification of the gradient. The fourth one is draw the diagram of cross section of road structure and explain the following in brief. The first one is subgrade, second subbase, third one is base course. The last question is what is super elevation and explain the importance of the super elevation. It is prepared by me, I Shivakumar, GJC Jatcharla, Co-Education. Thank you.